นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะกาถาเอกวิสติจตุสตังยัสสะปุเรจะปัจฉาจะมัชเชจะนัตถิกินจนังอากินจนังอนาตานังTamahang Brumi Brahmanang. Stanza number 421. He who clings to nothing of the past, present, and future, who has no attachment and holds on to nothing, him do I call a holy man. 421. 我所稱的婆羅門，是那些不會執着過去、未來或現在的身心五蘊，以及解脫煩惱和執着的人。421，我所稱的婆羅門是那些不會執着過去、未來或現在的身心五蘊，以及解脫煩惱和執着的人。此節十家堂尼書扎吉巴，康朗恩堂七馬堂，吉那吉亞米多金，吉亞美金連美巴，提拉達尼參塞者。